ជំរាបសួរបងប្អូនទាំងអស់គ្នាវីដេអូមួយនេះគឺពួកខ្ញុំទៅលេងកំពង់សោមម្ដងទៀតបន្ទាប់ពីចេញពីគិរីរម្យចង់នឹងថាទស្សនវិជ្ជានៅទីនោះមានលក្ខណៈយ៉ាងម៉េចខ្លះតោះអញ្ចឹងសូមអញ្ជើញបងប្អូនទាំងអស់គ្នាមកតាមដានទស្សនាវីដេអូទាំងស្រុងដូចតទៅចា៎ចាឥឡូវនេះពួកខ្ញុំកំពុងធ្វើដំណើរទៅកំពង់សោមចាបន្ទាប់ពីយើងចេញពីគិរីរម្យមកចាដោយសារតែក្មេងៗតែការចូលបន្ទប់ទឹកអញ្ចឹងទៅពួកខ្ញុំក៏ exit ចូលទៅ rest area ចាកន្លែងគេឈប់មានបន្ទប់ទឹកនេះហើយកន្លែងដែលគួរឲ្យចាប់អារម្មណ៍មកដែរគឺថាមានចាទេសភាពនោះស្អាតមែនតើដោយសារយើងឃើញមានភ្នំហើយជាពិសេសចាគឺឃើញទឹកជ្រោះនៅពីមុខនេះចាចាបន្ទាប់ពីបងលុយចេញមកឥឡូវនេះពួកខ្ញុំមកដល់កន្លែង exit ចូលទៅក្រុងកំពង់សោមចានៅខាងស្ដាំដៃនេះចាពេលដែលយើងបើក exit ចេញមកដល់កន្លែងទីក្រុងកំពង់សោមនេះគឺថាមេឃភ្លៀងរាំងរហូតចាចាឥឡូវនេះពួកខ្ញុំបានមកដល់អូតែលហើយចាហើយកម្រងមុនដំបូងហ្នឹងគឺថាបន្ទាប់ពី check in អូតែលគឺនាំក្មេងៗទៅហែលទឹកសមុទ្រលេងចាប៉ុន្តែដោយសារអាកាសធាតុដូចឃើញស្រាប់ហើយចាភ្លៀងរាំងអញ្ចឹងទៅក៏អត់បានទៅវិញចាអញ្ចឹងបន្ទាប់ពី check in អីហើយរៀបខ្លួនហើយគឺពួកខ្ញុំទៅញ៉ាំអាហារពេលល្ងាចចានៅជាប់មាត់សមុទ្រវិញរ៉េមីអូនចូលGuys, take the towels. No. Okay, là nóពួកខ្ញុំទៅមកដល់អូតែលចាំម៉ោង 7:04 ហើយ Just go over there. For this one? Okay, just scan it. You want me to put the card in? Wow. I told you. Nice. Whoa. That's huge. That's VIP room. The view is incredible. I know. Hold on, where? Look, we got this mirror. This is like how big the toilet is. And the thing is, they have the toilet separate from the shower. And like the toilet paper is folded. What's this? I'm gonna take the sanitary bag. Yeah, the same thing like the restroom before? The same No, thing? it's bigger. Oh, bigger? This is bigger. Oh. And Mom, look. Over here, they usually like had it all in a pile, but now they have this mini shelf. Okay. Wait. It's right there. Whoa, that was cool. Malita, view, okay?
Oh wow. And over there you see that. Some more no. Yeah, nó còn lại kinh đào lên. And there's mountains over there. Okay, nó còn. Okay, không khổ. Nếu mà tay sọc kha, chà, tay sọc kha nữa some more. Anh ấy bữa sinh chơi công mà mê diện sụt tung chân phèn sạch sạch chứ anh ấy chân mưa ngày lít xa đó nó con nữa. I feel like you Yeah. Thế là nó của nhóm nom kia chả trên đồ thì nhằm dinner tịch những trăm đứa kia bị sai phao nó lại đâu một tập đâu cả rồi anh. Ông ai kia vô làm đó bà. Thế là của nhóm mà to trên ô trên tiêu chả mà rồi nhằm ấy nó lại đó. Chẳng chậm mới tiết mà vừa to chả. Màu đi những phèn sạch ta nó tầm rang mà nhé. Đây là xa phèn tới họ đó kia đặt tộc đặt ấy là khang khéo nha còn đây là phèn tới cứ đi nhắm nó khang tộc đó sao cái cho nó này cái chả chừng riêng tới nhưng họ xây lưới chừng lấy tắc lỗ cái bàn tay nè lấy tắc lỗ nó khang khổ đi cha ở đó cái đã nâng khéo chaដោយសារតែថ្ងៃហ្នឹងភ្លៀងចាតែអញ្ចឹងទៅគឺគេអត់រៀបតុកនៅខាងក្រៅទេប៉ុន្តែធម្មតាវិញបើសិនជាមិនអត់ភ្លៀងគឺមួយជួរហ្នឹងចាគេរៀបតុកញ៉ាំជាប់មាត់សមុទ្រហ្នឹងហូរហែទាំងអស់ចាចានៅហាងណាគឺម្ហូបគេឆ្ងាញ់គាត់បើចាមឹកអាំងនេះគឺយើងទិញពីខាងក្រៅមកទេចាដោយសារតែនៅខាងហ្នឹងអត់មានមឹកអាំងលក់អញ្ចឹងទៅដូចថាយើងចង់ញ៉ាំមឹកចកាចាចាឲ្យទៅកំពង់សោមម្ដងគឺថាពួកខ្ញុំអត់ចោលទេចាគឺញ៉ាំមឹកចកាអាំងចាដោយសារតែហាងហ្នឹងចាចាក់ចម្រៀងជាប់រហូតចាអញ្ចឹងទៅគឺជាប់ copyright អញ្ចឹងខ្ញុំបានបិទសំឡេងចាហើយអាកាសធាតុនៅក្នុងដែរគឺថាត្រជាក់ស្រួលមែនតែនចាជាពិសេសដូចថាខ្យល់សមុទ្របក់មកពីយប់ចា
ចាមុខម្ហូបនេះវិញគឺថាត្រីសាល់មិនបំពងខ្ទឹមសចាម្ហូបនោះក៏ឆ្ងាញ់ដែរចាចាឥឡូវនេះពួកខ្ញុំបានមកដល់អូតែលហើយកូនសុំទៅហែលទឹកលេងចាពីព្រោះការពេលដែលយើងមកគេងវគ្គមុនគឺអត់បានហែលទឹកទេចាដោយសារតែអាងហែលទឹកគេកំពុងជួសជុលចាMaybe for tomorrow, how do you wait for that? Dad, I beat Raymond in a race. Right, Raymond? Chắc mà nó lý tá đấy mà con thế. I'll start exercise, Mom, and I'll just like watch you guys. My God, the deer. Hold on. It's like ice. Chưa? Actually, it's not that cold. It's a little bit warmer than Lake Michigan. Yeah. Like Raymond's like shivering. I know some more than I can. I can know some more. I know some more. Còn ta đập đây chụp tới cho mượn. Look behind you.